วัสดีค่ะพี่น้อง มื้อนี้หนาวหนาว เดือน 10 จ้ะ เดือน 10 วันที่ 17 18 นี่แหละ ป้าจำบ่ได้ดอก ออกมาย่างเล่นในป่า ซึ่งออกมาย่างออกกำลังกายนี่แหละจ้ะ สูดอากาศบริสุทธิ์ แต่ว่าฝนตกทุกมื้อเลยอะ ก็ยังมาเห็นเห็ดตัวนี้อยู่จ้ะ เห็นปะ งามงามพี่น้อง นั่งตุปูอยู่ เห็นปะ เห็ดอันผึ้งเลือดจ้ะ ผู้ดีผู้งาม โอ้ย เป็นตาฮัก เกิดผู้เดียวเด้อค่ะ หนาวหนาวก็เกิดเนาะ ดูที่พี่น้อง สีสันงามขนาด เดี๋ยวใส่ถุงมือกันเด้อจ้ะเด้อ พี่น้อง มันใส่ได้บ่นี่ มันใส่ได้บ่ หนาวบ่นี่ เอา มันก็ยังดีๆ แข็งๆ อยู่ตัวจ้ะ นี่ โอ้ ปะ มื้อนี้สิบ่เอาหลายดอกเด้อจ้ะ เพราะว่าหยังบ่ เอาหลายดอกบ่ได้ มันนั่นๆ พี่น้อง มันสิเป็นภาระไปล้างไป ต้องเอาหน่อยๆ มันจั่งสิบ่เมื่อย เบิ่งป่าเด้อพี่น้อง ป่าหน้าหนาวเด้อจ้ะ ป่าหน้าหนาวเงียบสงัดแล้วพี่น้อง หนาว ฝนตกทุกคืนแล้วค่ะ ฝนตกแล้วก็หนาว ห่วย บ่มีเห็ดดอกจ้ะพี่น้อง เห็ดก็เริ่มหายากหาแคลนแล้วจ้ะ แต่ก็ออกมาเป็นธรรมดาล่ะ อยากคนมักออกมาเนาะ พาไปเบิ่งค่ะพี่น้อง สิพาไปเบิ่งเห็ดขอนสนจ้า นี่ก็เห็ดขอนสนพี่น้อง นี่ แต่ว่าเห็นขอน ขอนอาจสิผุจมไปในดินแล้วนะคะ ในมอสนะคะ นี่ค่ะ เห็นปะ นี่ นี่ก็เห็ดขอนสนจ้ะ นี่ บ่งาม ห่างๆ จ้ะ พุ้น เพิ่นถืกฝนหัวเหลี่ยมหม่องๆ แม่งๆ อยู่พี่น้อง ซ้ำสิเอาก็โอเคอยู่ค่ะ เพราะว่ากินอยู่ นี่ เห็นปะ นี่ เห็นปะพี่น้อง เห็นปะ กลุ่มหนึ่งเนี่ย คือนี่อันสีเพิ่นบ่งามจ้ะ สีบ่งาม เห็นปะ แล้วก็ แต่ว่าเอาไปพอยำ พอลาบ พอผัดนี่ก็โอเคเด้จ้ะ นะ เห็นปะ นี่ตุ้มๆ จ้ะ หักเอาจั่งซี้ โอ้ย ง่ายจ้ะ ดูแลง่าย ไปถึงก็ต้มน้ำลวกแล้วก็ล้างสองน้ำ แล้วก็ผัดได้เลยค่ะพี่น้อง ล้างง่ายพร้อม นะ บ่เห็น หากินง่ายจ้ะ เห็ดขอนสนมีทั่วไปจ้ะ นะ คันได้เกิดแล้วก็สิเกิด เกิด เกิดเนี่ย ทุกปี ทุกปี ทุกปีอะจ้ะ เนาะ พอละจ้ะ เดี๋ยวไปเบิ่งหม่องใหม่ เห็นบ่จ้ะพี่น้อง เพิ่นนี่ หลายหลายพี่น้องนี่ แม่นเบิดจ้ะ แต่มันเบิ่งยากพี่น้อง เพราะว่าเขาเป็นสีเดียวกันกับใบไม้แหมพี่น้องเบิ่ง แม่นเบิดเด้อจ้ะ เต็มฮ่มเลยจ้ะพี่น้องเบิ่งเด้อ โอ้ย แฮง โอ้ล่ะ แม่นเบิดอะพี่น้องจ้า โอ้ยเนาะ ดำปื้อปื้ออยู่ อันนี้เขาเจ้าเอิ้นว่าเห็ดดำค่ะ เต็มบริเวณนี่เลยค่ะ อยู่ใกล้บ้านมากๆ แล้วพี่น้อง เห็นปะ จ้ะ ย่างออกมาจ้ะ ย่างมาก็ได้ สิเก็บเอาจักกำมือหนึ่งนะ จะว่าเอาไปผสมกันเวลาแกงเวลาผัดนะจ้ะ โอ้ พี่น้องเอ้ย มันหลายคักหลายแน่เด้อจ้ะ นะ นะ หลายคักหลายแน่ บ่ต้องไปไกลบ้านเลยจ้ะพี่น้อง เพราะว่ามันมีทุกป่า มีทุกป่าจ้ะ หลายอีหลีโล หลายๆ ก็งงจักสิเอาดอกใด แต่ว่าหม่องนี้ดอกบ่ใหญ่เด้อจ้ะ ดอกบ่อ้วน ขาบ่ยาว เพราะว่าบ่ได้อยู่เกิดที่มอส เห็นไหม คันเกิดอยู่หม่องมอสนี่สิขายาวๆ เด้อจ้ะ แต่ว่าเขาเจ้าสีงามพี่น้องเลย สิบ่สีดำเด้อจ้ะ เห็นบ่ สีงาม สีขาสีทอง สีเหลืองทอง ยังสิเห็นบ่ นี่ยังสิ เกิดนำมอสนี่ นะ เกิดนำมอส นะ งามอยู่เด้พี่น้อง สีเพิ่นน่ะนะ สิบ่เอาหลายจ้ะ เอาพอได้รวมกันไป อย่างละนิดละหน่อย ไปโยนใส่หม้อแกงนะจ๊ะ นะ พี่น้อง เสียงนกเป็นตาฮัก ตาฮักพี่น้อง มันก็คือจั่งเพิ่นเบิ่งป่าอยู่ล่ะเดี๋ยวนี้ จิบจิบแจ๊บแจ๊บจั่งซี้ล่ะ ตาฮักหายธรรมชาติ ความเงียบสงบอะจ้ะ มักหลาย ฤดูกาลนี้สิเข้าไปในป่าเลิกๆ บ่ได้เด้จ้ะ แต่ตอนนี้เห็ดเผิ้งหวานหมดแล้วเด้อพี่น้อง มันหมดแล้ว ต้องไปอาศัยเบิ่งนำทางต่างประเทศ ตอนนี้เพื่อนนะ ในยูทูบนำกันเพิ่นเก็บอยู่ทางประเทศฝรั่งเศส โอ้ย หลายคักหลายแน่พี่น้องจ้า หลายจนว่าอยากมุดเข้าไปในจอซอยเพิ่นน่ะแหม ถามว่าอยากได้บ่ ก็บ่อยากได้ดอก ในถังแข็งก็มีอยู่ ในบ้านเจ้าของก็หลายอยู่ แต่ว่าอยากซอยเก็บพี่น้องเอ้ย มันม่วนเด้อค่ะ เก็บเห็ดมันม่วน ม่วนหลาย มีความสุขหลาย ขอให้ข้อยได้สัมผัสโทนนะ ทางน้องอันบ้านน้องสงวนอยู่อันฝรั่งเศส สองสามช่องอะจ้ะ จำบ่ได้ดอกอีกคนหนึ่ง โอ้ย มันเก็บคักเก็บแน่พี่น้องเอ้ย อุบาทว์อุพะโลได้จ้ะ มึงไง มึงไง พี่น้องมันหลาย ความหลายของเพิ่นน่ะแม่ดู เนี่ย แม่นเบิดอะพี่น้องนะ เฮ้ย เบิ่งยากเนาะจ้ะเนาะ นี่เห็นบ่พี่น้อง ได้ถ้วยหนึ่งแล้วจ้ะ ได้ถ้วยหนึ่งแล้ว มึงดูพี่น้อง ป้ามาเจอเห็ดหนังไก่ดู ป้าสิบ่เอาจ้ะ ป้าสิปล่อยไว้เขาใหญ่ เพราะว่าหน้าเนี่ยคือสิบ่มีไผย่างป่าแล้วอะ นี่เห็นบ่พี่น้องนี่ เห็ดหนังไก่ กำลังเป็นสาวค่ะ ประมาณ 2 นิ้วนี่แหละ ป้าสิให้เขาใหญ่อะพี่น้อง นะ ป้าสิมาจอบเบิ่งว่า มันใหญ่บ่ แล้วก็มีคนเอาบ่ อ้าว พี่น้อง ป้ามาเจอเห็ดหนังไก่อยู่ใกล้ๆ ทะเลสาบ นี่ ป้าสิบ่เอาเด้อจ้ะ ป้าสิปล่อยไว้เขาใหญ่ เพราะว่าป้าเคยเห็นประเทศอื่นเขาเจ้าอย่างใหญ่เลยค่ะ นี่ นี่ก็ใหญ่พี่น้องเบิ่งเด้อ นี่ ใหญ่เท่า 3 นิ้วเลยพี่น้องดูนี่ นะ สวยงาม เพียพี่น้อง โอ้ นี่จ้ะ นี่จ้ะ ป้าสิบ่เอาพี่น้อง ป้าสิบ่เอา ป้าสิปล่อยเขาใหญ่ โอ้ you are so beautiful ว้าว พี่น้อง แม่ม ป้าเจอเห็ดงาม แต่มื้อนี้ป้าสิบ่เอาค่ะ ป้าบ่เอา นี่ ว้าย พี่น้องนี่ นี่ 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 เห็นปะ โอ้ย ป้าสิปล่อยไว้เกินเนาะจ้ะเนาะ ว้าว ดูสิ เฮ้ย งามพี่น้อง งาม บ่เอาจ้ะ มื้อนี้บ่เอา สิปล่อยไว้เขาใหญ่เกิน นี่ เห็นปะ สวยงามพี่น้อง อันนี้คือเห็ดหนังไก่ ของแซ่บเลยเด้อจ้ะ ของแซ่บ ของมักป้าเลยนี่ นี่ นะ ดอกบักใหญ่บักโตพี่น้อง นี่ป้าสิบ่เอาจ้ะ ป้าสิออกมาจอบเบิ่งดูๆ เนาะพี่น้อง ป้าก็มาเจอเห็ดอันโตแซ่บนะ เอาได้บ่ เอาได้อยู่จ้ะ อ๋อ ป้าจะงามเลยพี่น้องเอ้ย งามมาก งามมาก อุ้ย ไม่ บ่ได้เอามีดติดมือมาอีก ติดรถมาอีกแล้ว อันนี้ขานี่ โอ้ย เอาต่อไป ทำนี่ก็เอาจ้ะ เบิ่งเด้อพี่น้อง ป่าไม้ ป่าไม้ ใบไม้หล่นแล้วจ้ะ ใบไม้หล่นแล้ว เปลี่ยนสีแล้ว นี่ทะเลจ้ะ อู้ ลงไปหันทะเลสาบ แต่ป้าบ่ย่างไป ขี้คร้านย่างจ้ะ โอ้ย นี่เห็นปะ ใบไม้สีงาม งาม หล่นแล้วจ้ะพี่น้อง นี่หล่นแล้ว นี่หล่นแล้ว เห็นปะ หล่นแล้ว จักหน่อยก็สิเหลือแต่กิ่งแต่ก้านนั่นแหละ เนาะพี่น้องเนาะ เบิ่งป้าสิกลับบ้านแล้วจ้ะพี่น้อง นั่น เบิ่งป้าได้เห็ดเถาะนั่น แค่นี้ก็ได้หลายแล้วเด้อจ้ะ พอแล้วเด้อจ้ะ สวัสดีสำหรับคลิปนี้นะพี่น้องเนาะ สวัสดีค่ะ